chapter 17. Καὶ ἔλθεν ἕς ἐκ τῶν ἑπτὰ ἀγγέλων, τῶν ἑχοντῶν τὰς ἑπτὰ φιάλας, καὶ ἐλαλήσεν μετ᾽ ἐμοῦ λέγων· Δοῦρα, δείξω σοι τὰ κρίμα ταῖς πόρναις ταῖς μεγάλαις, ταῖς καθήμεναις ἐπὶ τῶν ὑδατῶν τῶν πολλῶν. Μεθ᾽ αἷς ἐπορνεῦσαν οἱ βασιλεῖς τῆς γῆς, καὶ ἐμεθύσθησαν οἱ κατοικοῦντες τὴν γῆν ἐκ τοῦ οἴνου τῆς πορνείας αὐτῆς. Καὶ ἀπενήγκεν με εἰς ἐρήμον ἐν πνεύματι, καὶ εἶδον γυναῖκα καθήμενην ἐπὶ θηρίον κόκκινον, γέμον ὀνόματα βλασφημίας, ἑχὼν κεφάλας ἑπτὰ καὶ κέρατα 10. Καὶ ἡ γυνὴ ἦν περιβεβλήμενη πορφυροῦν καὶ κόκκινον, κεκρουσόμενη χρυσίῳ καὶ λιθῷ τιμίῳ, καὶ μαργαρίταις ἑχοῦσα ποτήριον χρυσοῦν ἐν τῇ χειρὶ αὐτῆς, γέμον βδελύγματον καὶ τὰ ἀκαθάρτα τῆς πορνείας αὐτῆς. Καὶ ἐπὶ τὸ μέτωπον αὐτῆς ὄνομα γεγραμμένον, Μυστήριον, Βαβυλὼν ἡ μεγάλη, ἡ μήτηρ τῶν πορνῶν καὶ τῶν βδελυγμάτων τῆς γῆς. Καὶ εἶδον τὴν γυναῖκα μεθυοῦσαν ἐκ τοῦ αἵματος τῶν ἁγίων καὶ ἐκ τοῦ αἵματος τῶν μαρτύρων Ἰησοῦ, καὶ ἐθαύμασα ἰδὼν αὐτήν, θαῦμα μέγα. Καὶ εἶπεν μοι ὁ ἄγγελος· Διατί ἐθαύμασας; Ἐγὼ ᾐρω σοι τὸ μυστήριον τῆς γυναίκος καὶ τοῦ θηρίου τοῦ βασταζόντος αὐτήν, τοῦ ἑχόντος τὰς ἑπτὰ κεφάλας καὶ τὰ 10 κέρατα. Τὸ θήριον ὃ εἶδες ἦν καὶ οὐκ ἔστιν, καὶ μελεῖ ἀναβαίνειν ἐκ τῆς ἀβύσσου καὶ εἰς ἀπολείαν ὑπαγὴν, καὶ θαυμασόνται οἱ κατοικοῦντες ἐπὶ τῆς γῆς, ὧν οὐ γεγράφθη τὰ ὀνόματα ἐπὶ τὸ βιβλίον τῆς ζωῆς ἀπὸ καταβολῆς κόσμου βλεπόντων, ὅτι ἦν τὸ θήριον καὶ οὐκ ἔστιν, καὶ παρέσται. Ὧδε ὁ νους. Ὁ ἔχων σοφίαν, αἱ ἑπτὰ κεφάλαι ἑπτὰ ὄρη εἰσιν, ὅπου ἡ γυνὴ κάθεται ἐπ᾽ αὐτῶν. Καὶ βασιλεῖς ἑπτά εἰσιν· οἱ πέντε ἐπέσαν, ὁ ἕς ἔστιν, ὁ ἄλλος ὑπὸ ἦλθεν, καὶ ὅταν ἐλθῇ, ὀλίγον δὲ αὐτὸν μένει. Καὶ τὸ θήριον ὃ ἦν καὶ οὐκ ἔστιν, καὶ αὐτὸς ὀγδόος ἔστιν, καὶ ἐκ τῶν ἑπτά ἐστιν, καὶ εἰς ἀπολείαν ὑπαγῇ. Καὶ τὰ 10 κέρατα ἃ εἶδες, 10 βασιλεῖς εἰσιν, οἱ τίνες βασιλείαν οὐπὸ ἐλάβον, ἀλλ᾽ ἐξουσίαν ὡς βασιλεῖς μίαν ὥραν λαμβάνουσιν μετὰ τοῦ θηρίου. Οὗτοι μίαν ἔχουσιν γνώμην, καὶ τὴν δύναμιν καὶ τὴν ἐξουσίαν αὐτῶν τῷ θηρίῳ διδοάσιν. Οὗτοι μετὰ τοῦ ἀρνίου πολεμήσουσιν, καὶ τὸ ἀρνιὸν νικήσει αὐτούς, ὅτι Κύριος κυριῶν ἐστιν καὶ Βασιλεὺς βασιλεῶν, καὶ οἱ μετ᾽ αὐτοῦ κλήτοι καὶ ἐκλέκτοι καὶ πίστοι. Καὶ λέγει μοι· Τὰ ὕδατα ἃ εἶδες, οὗ ἡ πόρνη καθήται, λαοὶ καὶ ὄχλοι εἰσιν, καὶ ἔθνη καὶ γλῶσσαι. Καὶ τὰ 10 κέρατα ἃ εἶδες, καὶ τὸ θήριον, οὗτοι μισήσουσιν τὴν πόρνην, καὶ ἐρημομένην ποιήσουσιν αὐτήν, καὶ γύμνειν ποιήσουσιν αὐτήν. Καὶ τὰς σάρκας αὐτῆς φαγόνται καὶ αὐτὴν κατακαυσοῦσιν ἐν πυρί. Ὁ γὰρ Θεὸς ἔδωκεν εἰς τὰς καρδίας αὐτῶν ποιῆσαι τὴν γνώμην αὐτοῦ καὶ ποιῆσαι γνώμην μίαν, καὶ δοῦναι τὴν βασιλείαν αὐτῶν τῷ θηρίῳ, ἀκρὶ τελεσθῶσιν οἱ λόγοι τοῦ Θεοῦ. Καὶ ἡ γυνὴ ἣν ἴδεις ἐστιν ἡ πόλις ἡ μέγαλη, ἡ ἑκοῦσα βασιλείαν ἐπὶ τῶν βασιλειῶν τῆς γῆς.